안녕하세요. 더백입니다. 자, 이번엔 스타벅스 앱 클론 노코드 시간으로 여기 페이 부분, 버튼 내비게이션 메뉴 중 페이 부분을 할 차례죠. 자, 페이 부분은 이 메뉴 또한 이제 스타벅스 앱의 자체적인 보안으로 실제 캡처는 안 되고요. 제가 지금 다른 폰으로 스타벅스 앱의 페이 내비바 메뉴에 대해서 한번 녹화를 해서 가져왔습니다. 보고 어떻게 구축할지 설명을 드리도록 하겠습니다. 여기 보면 페이 지금 내비바를 누르게 버텀 시트 모양으로 나오죠. 즉 이쪽은 페이 페이지는 페이지 형태가 아니고 버텀 시트로 다이얼로그 형태로 이렇게 구축을 해 놓은 것 같습니다. 그 다음에 스타벅스 카드 부분하고 신용카드 부분 이렇게 되고요. 스타벅스 카드 부분만 보면 좌우 스크롤 가능한 캘러셀 형태로 디자인이 되어 있죠. 신용카드 부분은 이렇게 디자인이 되어 있습니다. 그리고 스타벅스 버튼을 누르면 로그인 화면으로 팝업이 뜨고 세 개의 더보기 모양은 이렇게 다른 페이지로 이동되겠죠. 그리고 여기 하단에 버튼이 이렇게 두 개가 가로 방향으로 배열이 되어 있습니다. 다시 여기 페이를 누르면 버텀 시트가 나와야 돼요. 그런데 현재 상태에서 플러터플로우의 기본 내비바 메뉴를 우리는 지금 사용하고 있죠. 이 형태로 사용하고 있는데 이 형태에서는 클릭 이벤트를 따로 줄 수가 없어요. 페이지 이동에 또 다른 클릭 이벤트를 액션을 설정을 할 수가 없습니다. 따라서 여기에 버텀 시트 액션을 주기 위해선 커스텀 내비바라는 것을 생성을 해서 이쪽에 설정을 해줘야 돼요. 각 페이지에. 그 다음에 페이지 쪽에 눌렀을 때 페이지 이동 액션이 아니라 버텀 시트가 나오도록 액션을 설정해야 되겠죠. 자, 그렇다면 커스텀 내비바를 먼저 만들어 줘야 됩니다. 현재 설정된 내비바는 다 기능을 꺼주겠습니다. 자, 쇼 내비바 꺼주고요. 그러면 다 사라졌죠. 다 사라졌고 여기도 각 페이지마다 내비바를 이렇게 다 꺼주셔야 돼요. 아니면 경고가 이렇게 뜨죠. 제거를 하고 제가 커스텀 내비바를 생성하고 활용하는 방법은 최근에 중국 강의에 업로드를 했습니다. 그 강의를 기초로 한번 참고를 하셔서 저를 따라서 커스텀 내비바를 만들어 주시면 되겠습니다. 자, 먼저 페이지가 아닌 이제 컴포넌트 폴더에서 컴포넌트를 새롭게 하나 생성을 하겠습니다. 자, 우클릭해서 Add Component 누르시고 커스텀 내비바라고 이름을 설정해 주겠습니다. 자, 아무것도 없는 상태에서 우선은 내비바에 바 모양이 나오도록 컨테이너를 하나 넣고요. 그 다음에 사이즈는 여기 모바일 사이즈로 진행을 하겠습니다. 그 다음에 위드는 인피니티 인피니티 주면 이렇게 되겠죠. 그 다음에 자, 내비바 까먹었죠. 우리가 어떤 모양으로 들어가야 될지 한번. 자, 어디 갔죠? 자, 여기 보면 홈, 페이, 오더, 샵, 오더 여기 페이지들이 나오도록 하면 될 것 같아요. 자, 그 다음에 페이 페이지가 필요가 없죠. 버텀 시트로 만들 거기 때문에 얘는 제거를 해주겠습니다. 페이 페이지는 제거를 하고 자, 다시 커스텀 내비바로 이동해서
우선은 로우를 넣어주고 그 다음에 로우 안에 컬럼을 주겠습니다. 그리고 컬럼 안에 아이콘 그 다음에 텍스트 넣어주면 되겠죠. 그리고 로우의 적당한 간격을 좀 배열을 해줘야 되니까 위에 15, 하단에 15, 양옆에 20 이렇게 내비바 버튼들이 배치되도록 해주고요. 그 다음에 미리 여기 컬럼들이 이렇게 배치가 되겠죠. 얘를 만들어서 컬럼 안에 아이콘과 텍스트 하나를 만들어서 디자인을 복제를 해서 활용을 해주면 되겠죠. 그렇게 되면 로우에 이 컬럼이 균등하게 배열이 되도록 여기 스페이스 비트윈으로 미리 지정을 해주겠습니다. 그 다음에 여기 아이콘은 홈이죠. 홈을 설정을 진한 모양으로 해줄게요. 원래 얇은 모양 해줬었는데 진한 모양으로 해주고 크기를 35, 40 정도로 줘야 될 것 같고 여기는 홈 그죠? 홈. 자, 하나를 만들었어요. 그 다음에 컬럼에 메인축 정렬을 중앙으로 줄게요. 위로 붙어 있으니까 중앙 정렬 해주고 자, 그 다음에 홈을 눌렀을 때 여기 컬럼을 눌렀을 때로 해주겠습니다. 아이콘과 텍스트가 둘 다 여기에 묶여 있으니까 컬럼을 눌렀을 때 클릭을 했을 때 클릭 이벤트가 홈페이지로 이동돼야 되겠죠. 이거부터 우선은 설정을 해주겠습니다. 여기에 내비게이트 투 액션을 홈페이지로 지정해주면 끝나죠. 끝납니다. 그 다음에 이쪽에 하나 더 해줄게요. allow 백 내비게이션이 필요가 없죠. 얘를 삭제를 해주거나 아니면 이거를 사용을 안 한다면 replace 루트를 지정을 해주셔야 돼요. 그래야만 기본적으로 페이지가 이동이 되면 내비게이트 투 액션으로 페이지 전환이 되면 이전 페이지가 사라지는 것이 아니라 쌓이는 형태예요. 잠시 알기 쉽게 설명을 드리면 자, 알기 쉽게 설명을 드리면 이렇게 페이지가 있어요. 1번 페이지가 있고 1번 페이지가 있고 2번 페이지 그 다음에 3번 페이지가 있죠. 이렇게 페이지가 있다고 치면 여기에 내비게이션 투 액션으로 전환을 2번 페이지로 1번에 심게 되면 1번 페이지가 사라지는 것이 아니라 이렇게 쌓입니다. 위쪽으로. 그 다음에 2번 페이지, 3번 페이지로 가면 또 쌓이겠죠. 이렇게. 자, 이렇게 되면 우리가 핸드폰의 메모리가 많이 잡아먹게 돼요. 계속해서 쌓이는 형태면 데이터가 누적이 계속 되겠죠. 그러면 핸드폰에 가부하가 걸리게 됩니다. 결론적으로 앱의 성능이 느려지게 되는 현상이 발생되겠죠. 근데 이것을 해결을 해주려면 여기 replace 루트를 적용을 하면 어떻게 되냐 하면 replace 루트가 한국말로 하면 이 루트를 예로 1번에서 2번 페이지로 옮겼을 때 2번 페이지가 이렇게 쌓이는 형태가 아니라 1번을 제거를 해버립니다. 그리고 얘가 루트가 2번 페이지로 재설정이 되는 거예요. 쌓인 형태가 아니고 없애버리는 거죠. 예. 자, 한 번 더 정리를 개발적으로 보면 기본적으로는 내비게이션 액션이 적용되면 이렇게 쌓입니다. 이렇게 쌓이는 형태를 가지고 개발적으로 푸시 메소드라고 해요.
푸시 메소드. 그 다음에 3번 페이지 최종 이동됐을 때 얘들을 없애는 거예요. 리플레이스 루트를 하면 요 제거가 되죠. 이게 뭐냐면 팝 메소드라고 합니다. 팝 메소드. 저는 이거 이 정도만 살짝 짚고 넘어가겠습니다. 자, 그러면 홈페이지 이동되면 이전 페이지가 남아있는 게 아니죠. 내비 바를 눌러서 이동했기 때문에 리플레이스 루트를 지정을 해줍니다. 이렇게. 됐고. 그 다음에 지금 하나를 바로 설정하는 이유가 얘를 기초 설정을 다 해서 나머지 내비바를 복사해서 수정할 것만 바로 수정하면 되니까 지금 이쪽만 다 설정을 하고 있어요. 자, 그 다음에 이 버튼을 선택했을 때 색상을 변경시키고 싶어요. 지금 약간 회색에서 녹색으로 변하죠. 이 녹색으로 변하도록 설정을 해야 되는데 여기 텍스트랑 아이콘 둘 다 그렇게 변경을 해야 돼요. 그러면 아이콘 버튼을 바로 이렇게 녹색으로 변경을 바로 해버리면 안 되겠죠. 기본 값은 여기 검정색으로 저는 둘 거예요. 그러면 이 페이지가 선택이 됐을 때, 이 내비바가 선택이 된 상태일 때만 녹색으로 변경을 시키고자 합니다. 자, 이렇게 하려면 다양한 방법이 있지만 저라면 이 컴포넌트에 데이터를 보관할 수 있는 파라미터를 생성을 해줄 거예요. 자, 우선은 하고 설명을 드리겠습니다. 자, 파라미터 설정 누르고 여기에 페이지 네임을 입력할 수 있도록 데이터 공간을 만들 거예요. 데이터 타입은 문자니까 스트링. 그 다음에 필수로 데이터가 적혀야 되니까 입력이 돼야 되니까 required 주고 디폴트 값은 홈으로 줄게요. 페이지 네임을 홈 페이지 이렇게 작성을 하든 아니면 소문자로 작성하든 그거는 본인이 규칙을 정하면 됩니다. 자, 홈으로 주면 이 파라미터의 기본 값은 홈으로 되어 있기 때문에 홈이 최초 값이 될 겁니다. 자, 이렇게 설정을 해줍니다. 자, 파라미터가 만들어졌어요. 이 파라미터를 이용하면 되겠죠. 자, 아이콘의 색상을 변수로 이제 설정을 할 겁니다. 여기 아이콘 컬러에서 두 가지 상태이죠. 선택된 상태와 선택되지 않는 상태이기 때문에 두 가지 상태인 컨디셔널 밸류에 if 보이죠? 만약 이럴 때 이렇게 처리하고 그 밖에는 else로 처리한다 라는 의미입니다. 얘로 지정을 해주고 자, 만약 선택되었을 때죠. 선택되었을 때, 즉 이전에 만들었던 파라미터 안에 홈이라고 적혀 있을 때입니다. 자, 그렇게 하려면 자, 파라미터 안에 홈이라고 텍스트가 적혀 있을 때죠. 그래야지 홈페이지로 인식이 되겠죠. 컨디셔널에서 싱글 컨디션을 지정을 하고요. 첫 번째 값을 파라미터로 지정을 합니다. 우리가 만든 파라미터. 그 다음에 equal to 같을 때죠. 이 파라미터와 뭐와 같을 때죠? 홈이죠. 이렇게 해서 지정을 해주고 페이지 네임이 홈일 때 색상이 녹색으로 변한다 라고 첫 번째 if와 대는 설정을 하고 그 밖에는 그냥 검정색으로 해줄게요. 프라이머리 텍스트 색깔 검정색에 가깝게 해주고 디폴트 값도 그냥 검정색 그 밖의 상황들이니까 이렇게 해주면 만약 페이지 네임 파라미터 안에 홈이라는 텍스트가 있으면 녹색으로 인식을 시킬 거고 그 밖의 상황은 검정색이 돼요. 이 상태. 이렇게 변수를 설정하면 되고요. 얘를 텍스트에도 동일하게 적용해야 되겠죠. 컬러 값에.
얘를 복사를 하면 됩니다. 또 설정할 필요 없이 얘를 copy variable로 지정을 하고 복사를 하고 텍스트로 옮겨서 텍스트 컬러 있죠. 여기서 우선은 컨디셔널 value로 지정을 동일하게 해주고 이 값을 또 넣지 말고 더보기 메뉴를 눌러서 paste variable 붙여넣기죠. 변수 붙여넣기. 이렇게 하면 페이지 네임에 홈이 들어갔을 때 녹색으로 변한다. 그 밖의 상황에는 검정색이다. 이렇게 변합니다. 자, 색상을 변수로 파라미터와 연결해서 변수로 처리를 했어요. 자, 이렇게 됐으면 지금 클릭했을 때 페이지 이동이 될 것이고 Navigate to Action이 들어가 있고 아이콘과 텍스트의 컬러 값들이 변수로 지금 파라미터와 연동이 되어 있습니다. 그러면 이 컬럼 복사를 하면 되겠죠. 이걸 로우에 붙여 넣습니다. 총 5개죠. 5개인지 다시 하나, 둘, 셋, 넷, 5.